ธรรมแล้วเป๋นจาใดพ่อง เถิงถามป้อออกแม่ออก ตี้ป้อแม่เฮาตลอดเวลาว่า ฟังธรรมแล้วเป๋นจาใดพ่อง ฟังธรรมแล้วม่วนอกม่วนใจ๋ก่อ ฟังธรรมแล้วเกิดความปีติใจ๋ก่อ ได้ฟังครูบาอาจ๋ารย์พระสงฆ์องค์เจ้า ปากั๋นมาใส่กาบปายกาบเก๊า มาเล่าธรรมหื้อป้อออกแม่ออกศรัทธาฟัง เป๋นจาใดพ่อง ม่วนอกม่วนใจ๋ กิ๋นได้นอนหลับ อยู่ไหนก็ยิ้มม่วนอกม่วนใจ๋ก่อ นี่ล่ะ ถ้าเฮาเป๋นอี้แสดงว่าบุญเข้ามาในหัวใจ๋เฮาเต๋มเม็ดเต๋มหน่วย ป้อออกแม่ออกศรัทธา ดังนั้น ป้อออกแม่ออกศรัทธาตี้อยู่ในวัดสันทราย ต๋อนนี้ใผตี้ยังบ่ได้กิ๋นข้าวแลงเน่อ ใผตี้ยังบ่ได้กิ๋นข้าวแลง ก็ไปตี้โฮงทานได้เน่อ โฮงทานก็มีหลายอย่างหลายอัน ขอ เดี๋ยวก็เข้ามาเน่อ คนตี้เกิดปี๋ต่อไป ขอเคลียร์ตังในก่อน น้ำหยาดน้ำหยังเนี่ยมันคว่ำมันหยังมันเปียะหมดเลยเนี่ย ได้เจ็ดเหียก่อน เป๋นแก้วเป๋นหยัง สำหรับป้อออกแม่ออกศรัทธาตี้มาจากต่างบ้านก็ดี ต่างหมู่บ้าน ต่างอำเภอ ใผตี้มาเถิงแล้วจะร่วมทำบุญ เป๋นเจ้าภาพกระเบื้องมุงหลังคา ซุ้มประตู๋มหาลาภ มหาชัยมงคลมหาลาภ ของวัดสันทราย เจริญพรเรียนเจิญเน่อ ไปร่วมเป๋นเจ้าภาพกระเบื้องได้ แผ่นละ 19 บาท หรือใผอยากได้ผ้ายันต์ท้าวเวสสุวรรณของวัดสันทรายรุ่นแรก สามารถตี้ไปปู๋จาได้ หรือใผจะปู๋จาประทีปปันดวง เพื่อเป๋นก๋านปู๋จาไฟในก๋านมาฟังธรรมอานิสงส์ฝางประทีป ผ้าชุดอ่างก็ชุดละ 50 บาท ปู๋จาไฟเพื่อเอาความสว่างไสวเข้าสู่ชีวิตของเฮา ป้อออกแม่ออกศรัทธา บุญเฮาทำ เฮาได้ เฮาอนุโม เฮาได้ เฮาอนุโมทนาสาธุก๋าน เฮาก็ได้ในบุญนั้น บุญกุศลอยู่ตี้เฮาหมด ยกมือ 10 นิ้ว สาธุ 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 เมื่อเฮาฟังธรรมจบก็ได้บุญกุศล เฮาสาธุ สาธุ เกิดความปีติขึ้นในอกในใจ๋เฮา ขนลุกขนพองสยองเกล้า ขนลุกขนพองสยองเกล้า ขนหัวลุกสู้ สู้ซ่าซ่า ป้อออกแม่ออกศรัทธา นี่แหละเปิ้นฮ้องว่าปีติมันเกิด ปีติมันเกิดในจิตในใจ๋ของเฮา วันนี้เฮามาทำบุญมาฟังเตสน์อานิสงส์เวสสันดร เวสสันดรจาดก หรือว่าตั้งธรรมหลวง ม่วนอกม่วนใจ๋ ม่วนอกม่วนใจ๋ในตี้นี้บ่ได้หมายถึงว่า เฮานี่เกิดฟังแล้วเกิดความเพลิดเพลินก็บ่ใจ้ ม่วนอกม่วนใจ๋ ฟังแล้วมันอิ่มอกอิ่มใจ๋ เหมือนกั๋น มานั่งฟังธรรม บางเตื้อก็ลืมกิ๋นข้าว เหมือนตุ๊เจ้าเฮาเหมือนกั๋น เมาก้าก๋านก้างานนี่ จ๋นปอลืมกิ๋นข้าวน้ำข้าวงายข้าวตอน เพราะฉะนั้นก็อยู่เป๋นกู้เป๋นกิม ป้อออกแม่ออกศรัทธาเฮาตี้ฮับฟังรายก๋าน ตางคลื่นสถานีวิทยุ FM 104.50 เมกะเฮิรตซ์ของวัดฝายหิน และ FM 96.0 เมกะเฮิรตซ์ของวัดพระธาตุเจ้าดอยสุเทพ เนี่ย ป้อออกแม่ออกศรัทธา เปิ้นตึงบอกว่า บุญนั้นเป๋นตี้ปึ้งของเฮา บุญนั้นเป๋นสิ่งตี้เฮาจะต้องขวนขวาย เพราะว่าบุญเต้าอั้นตี้จะเป๋นตี้ปึ้งของเฮา ทั้งในภพนี้ภพหน้า เฮาเกิดมาในจาตินี้มีอวัยวะครบ 32 ประก๋าน ก็ย้อนว่าบุญกุศลตี้เฮาได้ทำมานั้นเนาะ ป้อออกแม่ออกศรัทธา ถ้าเฮาบ่มีบุญ เฮาก็บ่ได้มาเกิด ถ้าเฮาบ่มีบุญ อวัยวะก็บ่ครบ 32 ประก๋าน เพราะฉะนั้น เฮาเป๋นบุญนักตี้เฮาเกิดมาแล้วมีอวัยวะครบ 32 ประก๋าน มีหู มีต๋า มีหน้า มีดัง มีอวัยวะตี้สมบูรณ์ อันนี้เรียกว่าเฮาได้บุญเต๋ม เฮามีบุญเต๋มตี้เฮาเกิดมาในจาตินี้ เฮาเกิดมาแล้วเฮาจะกิ๋นบุญเก่าก็บ่ได้ ป้อออกแม่ออกศรัทธา เพราะฉะนั้น เฮาจะกิ๋นบุญเก่าบ่ได้ เฮาก็ต้องทำบุญใหม่เพิ่มเข้าไป เหมือนกั๋น เฮามีทรัพย์อยู่แล้ว แต่เฮาบ่หาทรัพย์เพิ่ม ทรัพย์นั้นใจ๊ไปก็หมดไป หมดไป แต่เฮาหามาเพิ่มเนี่ย เฮาหามาด้วยความสุจริตธรรม หามาด้วยความถูกต้อง ถูกกฎหมายบ้านเมือง บ่ผิดศีลผิดธรรม บ่ผิดกฎหมายบ้านเมือง นี่แหละเปิ้นฮ้องว่าเป๋นบุญเป๋นกุศลตี้เกิด ตี้เฮาจะต้องแสวงหา นะ เพื่อต่อทุนบุญกุศลตี้อยู่ในตั๋วของเฮา ป้อหมอศรัทธา บัดนี้ก๋านฟังพระธรรมเตสน์เตสนาเนี่ยก็ผ่านไปแล้ว 10 กัณฑ์ด้วยกั๋น เพราะฉะนั้นสิ่งตี้เฮาได้ฮับนั่นก็คือความอิ่มเอมใจ๋ ตี้เฮาได้มาฟังธรรมกั๋นวันนี้ เนี่ย ถ้าเฮาบ่ได้ขอบคุณ ผอ. สถานีวิทยุตึงสองสถานีนี่นะ โอ้ ในความเมตต๋าของต้านเจ้า ถ้าเฮาบ่ได้ฮับความเมตต๋าจาก ผอ. เนี่ย ป้อหมอศรัทธา อี่ป้ออี่แม่คนเฒ่าคนแก่ ก็บ่สามารถตี้จะฮับฟังได้นะ ก็บ่ฮู้ด้วยซ้ำไปว่าเปิ้นมีก๋านตั้งธรรมหลวงเดือน 4 เป็ง เพราะฉะนั้นต้องขอขอบคุณ ผอ. สถานีวิทยุ FM 104.50 เมกะเฮิรตซ์ วัดฝายหิน ต้านพระครูสมุห์ วิสุวัฒน์ นี่แหละความเมตต๋า เปิ้นฮ้องว่าอยู่ในพรหมวิหารสี่ ตี้มีความเมตต๋าต่อกั๋น เนี่ย อาจ๋ารย์ต้านแสดงหื้อหัน ป้อหมอศรัทธา รวมเถิงต้านผู้อำนวยก๋าน หรือ ผอ. สถานีวิทยุพระธาตุดอยสุเทพ FM 96.0 เมกะเฮิรตซ์ เนี่ย ป้อหมอศรัทธา เนี่ย ป้อหมอศรัทธา ต้องขอบคุณอนุโมทนากับป้อหมอศรัทธา และก็ขอบคุณ ผอ. เฮาขอบคุณมาแล้ว ผอ. สถานีวิทยุ FM 96.0 เมกะเฮิรตซ์ ของพระธาตุเจ้าดอยสุเทพ ต้านพระครูปลัดสุรเดช สิริสุวรรณโณ พระครูบายังกวาง เนี่ย เมตต๋าต่อเฮา หื้อป้อหมอศรัทธาเฮาได้ฮู้ ได้หัน ได้ยิน ได้ฟังนักเทศน์ ครูบาอาจ๋ารย์แต่ละต๋นแต่ละองค์ ก็มีสุ้มเสียงทำนองเสียงก๋านเดินธรรมบ่เต้ากั๋น เพราะฉะนั้นเฮาจะต้องขอบคุณและอนุโมทนาต้าน ผอ. ตังสองสถานีวิทยุ ตี้ถ่ายทอดสดหื้อเฮาเจ้าข้าได้หัน ณ ขณะนี้ พร้อมกั๋นนั้นต้องขอบคุณและอนุโมทนาต้านอาจ๋ารย์นนท์ ต้านอาจ๋ารย์นนท์ วัดสันทรายนี่นะ เปิ้นได้ตกแต่งสถานตี้ ป้อหมอศรัทธา เนี่ย เฮาต้องขอบคุณทุกฝ่าย ตกแต่งสถานตี้ รวมกั๋นนั้นขอบคุณไปเถิงคณะกรรมก๋านวัดสันทราย ทุกคนทุกท่าน ขอบคุณไปเถิงแม่บ้าน ขอบคุณไปเถิงปี้น้องจาวบ้านวัดสันทราย รวมเถิงป้อออกแม่ออกศรัทธาทุกท่าน ตี้มาฮ่วมฟังเตสน์มหาจาติในวันนี้นะ หลายคนหลายท่านบ่หนีไปไหน ป้อหมอศรัทธา ใค่หื้อมาหัน เต๋มวิหาร ตังลุ่มก็เต๋มหมด โฮงทานมีเต้าใดบ่เสี้ยงบ่ซ้ำ มีตึงเจ๊าตึงบ่ายตึงแลง เฮาก็สรรหาขอโฮงทานมา ไปผ่อโฮงทานอันใดก็บ่เคินบ่เหลือ หมดลึง คนก็เต๋มพระวิหาร เนี่ย บ่ใจ้ว่าอู้เอานะ ผ่อก๋านถ่ายทอดสดหั้นเต๊อะ ป้อหมอศรัทธา คนนักคนหลาย นักแต๊ๆ ในเต็นท์ก็ยังบ่ห่าง เนี่ย เพราะหยัง เพราะทุกคนมีจุดมุ่งหมายเดียวกั๋น นั่นก็คือมาเอาบุญ บุญคือหยัง บุญคือความสุขตี้เกิดขึ้นตางใจ๋ ป้อหมอศรัทธา ตี้ฮับฟังรายก๋านตางสถานีวิทยุ ทั้งสองสถานี ทั้งของวัดฝายหินและของวัดพระธาตุเจ้าดอยสุเทพ เนี่ย เฮาฟังแล้วเฮาเกิดความปีติอิ่มเอมใจ๋ แม้แต่พระสงฆ์องค์เจ้าท่านจะเหน็ดเหนื่อย ท่านก็บ่ยอม บ่ย่อท้อในก๋านตี้จะเผยแผ่ธรรม เหมือนอาตมา สวตุ๊เจ้าวัดสันทราย ตุ๊เจ้าบุญเนตรเนี่ย อู้อยู่เนี่ย อู้วันค่ำวันค่ำวันค่ำ ป้อหมอศรัทธา บางคนก็บ่ฮู้ว่าจะก้ายละ อู้อยู่หั้นน่ะ ตุ๊เจ้านี่ บ่ฮู้ว่าจะเป๋นอย่างใด บางคนก็อู้แล้วม่วนดี บางคนก็อู้แล้วมันบ่ใค่ม่วนเต้าใด อันนี้ก็เฮาก็แล้วแต่จริตนิสัยของใผของมัน ออกไม่ออกศรัทธา เหมือนตี้บอกไปนั่นแหละ พอรสพระธรรมเนี่ย มันจะเข้าไปในจิตใจ๋ของเฮา เฮามันต้องเลือก ต้องเลือกเอาธรรมะบทใดข้อใด ครูบาอาจ๋ารย์พระสงฆ์องค์เจ้าองค์ใด ท่านมีธรรมะของท่าน ต้านเอาออกมาจากหัวจิตหัวใจ๋ของต้าน เอามาหื้อป้อออกแม่ออกศรัทธาเฮาได้ฮู้ได้หันได้ยินได้ฟัง ธรรมะนั้นต้านได้มาจากจิตจากใจ๋ของต้าน จากก๋านประพฤติปฏิบัติศีลธรรมกรรมฐานของต้าน เนี่ย นั่งสมาธิภาวนา ต้านก็เอาธรรมะกำสั่งสอนเหล่านี้เนี่ย มาสอนป้อออกแม่ออกศรัทธา เนี่ย เป๋นบุญเป๋นกุศลนะ เถิงเฮาได้มาปะกั๋น เหมือนกับว่าสันทรายจัดงานในวันนี้ ป้อออกแม่ออกศรัทธา โอ้ ป้อออกแม่ออกศรัทธา ปี้น้องจาวบ้าน หลายบ้านหลายตี้หลายตาง ปากั๋นมาฟังเตสน์มหาจาติ เมื่อเฮาเตสน์จบหมดแล้วนะ ตี้ป้อออกแม่ออกศรัทธาหันนะ ก๋องผักก๋องไม้ตี้ก๋องหน้าพระวิหาร หน้าธรรมาสน์นี่นะ เฮาจะแจกหมดเลิ้งเนี่ย คืนนี้นะ บ่หื้อเหลือสักอย่างอะ มันมีเต้าใดแจกหมดเลิ้งอะ แต่วันพูกนะ ฟังเน่อศรัทธา วันพูก เมื่อคืนนี้ได้กะหล่ำไปแล้วนะ ได้บ่าเขือไปแล้วนะ วันพูกนี่จะไปผัดมาส่งตุ๊เจ้าเน่อ กิ๋นอยู่บ้านปู๊น ของติ๊บลูก ของใผของมัน เอาแบ่งกั๋นบ่ได้ กะหล่ำก็ผัดกิ๋นอยู่บ้านปู๊น เอามาแจกหมด เพราะว่าหยัง กะหล่ำนะ ป้อออกแม่ออกศรัทธา ได้มาสองลำรถอ่ะ เนี่ย ความเมตต๋านะ วัดสันทรายบ่ได้ซื้อสักบาท กะหล่ำสองลำรถอ่ะ ต่างมา ถ้าใผใค่อยากเมื่อคืนนี้ ใผบ่ถอยนะ ได้จะผัดหื้อกิ๋นอ่ะ เฮาจะเป๋นเจ้าภาพไข่ก็ได้ ผัดใส่ไข่ โอ้โธ่ มีเป๋นบ่ฮู้กี่เข่งปู๊นน่ะ ในโฮงครัวน่ะ ยังบ่หมด ต้องแจกคืนนี้หื้อหมด เนาะ เอามาไว้หื้อตุ๊ก็บ่ได้ เฮาเยียะกิ๋นบ่จ้างหาหม้อ ก็แจกศรัทธานะ เอาแจกกั๋นไปกิ๋น อันนี้แจกของติ๊บ ป้อออกแม่ออกศรัทธา เฮาอู้กั๋นไปนี่ เฮาก็รอองค์เตสน์ ถ้าว่าต้านอาจ๋ารย์ธีทเนศ จิรวัฒนเมธี วัดช่างเขี้ยน กั๋นสักกะติ ถ้ามาเถิงแล้ว เมตต๋าเข้ามาในวิหารเลยเน่อ ถ้าอาจ๋ารย์ธีทเนศนะ ก็จะได้ขึ้นเตสน์เลย เพราะว่าหลวงพ่อพระครูอาทรวิสุทธิคุณ เจ้าคณะอำเภอหางดง หลวงพ่อติดงาน เดี๋ยวหลวงพ่อจะตวยมา เพราะนั้นก็เพื่อบ่หื้อเป๋นก๋านเสียเวลา ช่วงนี้ถ้าบ่มีหยัง หมู่แห่ แห่ก่อนก็ได้ อุ่มงานในงานไปก่อน อันมันจะเงียบ มันจะเหงา เฮาก็อู้ไปตวย เปื้อตี้ว่าป้อออกแม่ออกศรัทธาตี้เปิ้นฟังตางสถานีวิทยุ เข้าใจ๋ ปกติ ขออภัย ป้อออกแม่ออกศรัทธา เนี่ย ตี้อู้อยู่นี่นะ บ่ใจ้หยังนะ จัดใค่ย้างอู้อะ จัดใค่ย้างอู้อะ เดี๋ยววิทยุมันจะดับอะ เนี่ย แต่นะ ถ้าเฮาบ่อู้นี่วิทยุดับอะ เดี๋ยวเปิ้นจะจ่มหื้อ ผอ. ปู๊น อะหยังดับปิ้งอะ แต่เจ๊าโทรมา เปิ้นมาตวยบอกแถววัดเว้ย วิทยุสถานี 96 เนี่ยมาดับปิ้งว่า ฟังอยู่ดีๆ มาจบกั๋น วิทยุดับไปเนี่ย เฮาก็เลยบอกว่า บ่เป๋นหยัง สัญญาณมันบ่มี หื้อมัดห้อยขึ้นสูงแหมหน้อย หื้อมันเซาะหาสัญญาณคนเดียวมัน เอาออกแม่ออกศรัทธา งานตี้ฟังอยู่ ณ ขณะนี้ ก๋านต่อไป เดี๋ยวเฮาจะรอนักเทศน์ ครูบาอาจ๋ารย์ ก๋านต่อไปนี่จะลัด ถ้ากั๋นสักกะติมา จะหื้อกั๋นสักกะติขึ้นก่อน ใผตี้มา ป้อออกแม่ออกศรัทธาตี้ก่ำลังมา ยังบ่ได้ทำบุญเตื้อ ก็เจริญพรเน่อ ได้ร่วมเป๋นเจ้าภาพก๋านเตสน์ตี้หน้าพระวิหาร รวมเถิงจะเป๋นเจ้าภาพกระเบื้องก็ดี ร่วมสร้างซุ้มประตู๋วัดสันทรายก็ดี เปื้อเป๋นมงคลกับต๋นกับตั๋วของเฮา เป๋นมงคลใดป้อออกแม่ออกศรัทธา ประตู๋เนี่ย มีทั้งเข้าทั้งออก คนผ่านเข้าผ่านออก ก๋านเข้ามานั้นก็หมายเถิงทำหื้อเฮามีเข้าของเงินทอง ทรัพย์สินสมบัติเงินทองเนี่ย เข้ามาเรื่อยๆ เข้ามาเรื่อยๆ ทางออกก็มีทางออก จีวิตของเฮาประสบปัญหาของจีวิต เฮาทำบุญไปเต๊อะ ต๋ามก๋ำลังศรัทธาเฮา ชีวิตของเฮาก็มีตางออก อธิษฐานเอา ทำบุญก็หื้ออธิษฐาน ทำทานก็หื้อปรารถนา อธิษฐานเอา ขอหื้อข้าพเจ้าเป๋นผู้ปราศจากโรคภัยไข้เจ็บ ขอหื้อข้าพเจ้ามีสติปัญญา นี่คือก๋านอธิษฐาน ทำทานหื้อปรารถนา ปรารถนาเกิดมาจาติหน้าขอหื้อข้าพุทธเจ้าได้พบกับพระพุทธศาสนา เนี่ย หยังต้องหื้อพบกับพระพุทธศาสนา เพราะเฮายังต้องเวียนว่ายต๋ายเกิดอยู่ เฮาฮู้ตั๋วเฮาไว้นะ สมมุติเฮาบ่ได้ กิเลส ความโกรธ ความโลภ ความหลงเฮามีอยู่ เนี่ย เฮาก็จะต้องวางแผนชีวิตของเฮา ป้อหมอศรัทธา เฮาจะต้องฮู้ตั๋วเฮา เฮาบำเพ็ญมาเถิงไหน เฮาหื้อทานอย่างเดียวก็บ่ได้ มันต้องทำทั้งสามอย่าง ทาน ศีล ภาวนา เพราะฉะนั้นต้องภาวนา ภาวนาเป๋นยอดม่อนแห่งก๋านตี้เฮาจะดับความทุกข์ทั้งหลาย พระพุทธเจ้าเปิ้นบอกว่า ความทุกข์นั้นเป๋นเหตุทำหื้อเกิดความเศร้าหมอง ความตุ๊กข์นั้นเป๋นเหตุทำหื้อเกิดความเศร้าหมองอย่างใด เมื่อเฮาทำหยังไปกระจ้าง แม้แต่ว่าเฮาบ่มีหิริและโอตตัปปะ นั้นน่ะ จิตเฮาก็เป๋นความตุ๊กข์ เป๋นความเสื่อมตี้เกิดขึ้นกับตั๋วเฮา ตี้เกิดขึ้นกับจิตเฮา เถิงคนอื่นบ่ฮู้ แต่ตั๋วเฮาก็ยังฮับฮู้อยู่นะ เพราะฉะนั้น ป้อหมอศรัทธาเฮาฮับฟังอยู่ ฟังกั๋นวันค่ำวันค่ำ จะไปฟั่งก้ายกั๋นเต๊อะเน่อ เมินๆ เฮาได้มาปะมาอู้กั๋น ว่าตุ๊เจ้าสันทายอู้นัก อู้วันค่ำ บ่ฮู้เอากำอู้ตี้ไหนมาอู้ เพราะฉะนั้นเฮาก็ต้องทำหน้าตี้ของเฮาหื้อดีตี้สุด ป้อหมอศรัทธา เนี่ย เฮาทำหน้าตี้ของเฮา บ่ก้าวก่ายหน้าตี้กั๋น งานนั้นก็จะสำเร็จลุล่วงไปด้วยดี เพราะเฮาแบ่งหน้าตี้กั๋นทำแล้ว เนี่ย เหมือนคืนนี้ก็เหมือนกั๋น เฮาเตสน์ธรรมเสร็จเนี่ย วันพูกเนี่ย เฮาก็ต้องเคลียร์พื้นตี้ เก็บเต็นท์ เก็บเก้าอี้ โอ้ สารพัดหลายอย่างหลายอัน เพราะฉะนั้นต้องจ้วยกั๋น ก๋านจ้วยกั๋นนี่ ถ้าบ่เป๋นน้ำนึ่งใจ๋เดียวก็อิดแหม ป้อหมอศรัทธา เปิ้นจึงบอกว่า เยียะก๋านคนเดียวเนี่ย เยียะก๋านคนเดียวเนี่ย อิดเหมือนต๋าย เยียะก๋านคนหลายเนี่ย ม่วนเหมือนเล่น เยียะก๋านคนเดียวเนี่ย นึกอิดนิ่มต๋าย เยียะก๋านคนหลายเนี่ย กำเดียวก็แล้วละ เหมือนเล่นละ ปุ๊บปั๊บปุ๊บปั๊บ จ้วยกั๋น คนหั้นหน่อย คนนี้หน่อย กำเดียวก็แล้ว เนี่ย เปิ้นจึงบอกว่า กำบ่าเก่าเนี่ย ตึงหนีบ่ป๊น ป้อหมอศรัทธา นะ เพราะฉะนั้น เฮาเป๋นผู้ตี้เกิดมาแล้ว บ่สามารถตี้จะหลีกเลี่ยงกรรม ก็คือก๋านใจ๊ชีวิตของเฮาไปได้ กรรม โอ้ นี่ขออนุโมทนาเน่อ แม่ติ๊บ กันทมา พร้อมลูกหลาน บ้านต้นงิ้ว แม่แก้วลูน บ้านต้นงิ้ว อันนี้ฮอมแป๋งซุ้มประตู๋ ขออนุโมทนากับแม่เน่อ บุญกิ๋นบุญตานปกปักฮักษาเน่อ อยู่ดีมีสุข ได้มาฮ่วมกิ๋นฮ่วมตานกั๋นแหมเมินๆ เน่อ วัดสันทรายมีก๋านมีงานก็มาฮ่วมแหมเน่อ อนุโมทนา บ่เจ็บ บ่ไข้ บ่ป่วย ร่างก๋าย สุขภาพร่างก๋ายแข็งแรง 120 ก็ยังเตียวได้อี้อยู่เน่อ เน่อ ขออนุโมทนาเน่อ นะ บุญกุศล ป้อหมอศรัทธา ฮอมกั๋นมา จะประกาศยอดมันก็บ่ได้ เดี๋ยวเปิ้นจะว่า เฮ้อ ประกาศออกตางสถานีวิทยุมันบ่เหมาะเนาะ ฮอมมาแล้วก็เป๋นดีละ เนี่ย บุญกุศล ปากเป๋นทรัพย์วะเนี่ย ปากเป๋นทรัพย์ ป้อหมอศรัทธา อู้เถิงเรื่องปาก อู้เถิงเรื่องปาก เฮาจะอู้หื้อคนจังก็ได้ เฮาจะอู้หื้อคนฮักก็ได้ เนี่ย ป้อหมอศรัทธา มันอยู่ตี้กำอู้ของเฮา เฮาจะอู้ไปในตางใด เนี่ย เป๋นธรรมะ มันอยู่รอบร่างก๋ายของคนเฮาเนี่ย ป้อหมอศรัทธา ธรรมะบ่ได้อยู่ไก๋ไปจากร่างก๋ายของเฮาเลย เพราะฉะนั้น ยกอะหยังมาก็เป๋นธรรมะได้หมดเนี่ย เหมือนกำอู้กำจ๋าของเฮาเนี่ย เหมือนกับปากเนี่ย เปิ้นถึงบอกว่า เหมือนตี้อู้ไป เฮาอู้เปิ้นฮักก็ได้ อู้เปิ้นจังก็ได้ อู้จาใดก็ได้ มันอยู่ตี้ตั๋วของเฮา เพราะฉะนั้นทุกอย่าง กำว่ากรรมเนี่ย สรุปลงแล้วมันอยู่ตี้ก๋านกระทำ มันอยู่ตี้ตั๋วของเฮา มันอยู่ตี้ตั๋วของเฮา บุญกุศลก็อยู่ตี้ตั๋วของเฮา ใผทำกรรมดีก็ได้ดี ใผทำกรรมชั่วก็ได้ชั่ว เหมือนหลักกำสอนพระโอวาทปาติโมกข์ของพระสัมมาสัมพุทธเจ้า เปิ้นบอกว่า หลักของพระพุทธศาสนามันมีหยัง มีสามอย่างเท่านั้นน่ะ ทำจิตหื้อผ่องใส ทำใจ๋หื้อสบาย เว้นจาก ทำจิตหื้อผ่องใสเนาะ ทำจิตหื้อผ่องใส อันนี้แหละเป๋นหลักหัวใจ๋ของตางพระพุทธศาสนา เปิ้นจึงบอกไว้ หลักของพระพุทธศาสนาแล้ว ถ้าเฮาจิตเฮาดี ใจ๋เฮาดี วาจ๋าเฮาก็ดีตวย ป้อหมอกศรัทธา ถ้าร่างก๋ายเนี่ย มันมาจากจิตใจ๋ ร่างก๋ายนี่เป๋นส่วนประกอบของธาตุสี่ ดิน น้ำ ลม ไฟ ประกอบกั๋นขึ้นมา ป้อหมอกศรัทธา ดิน น้ำ ลม ไฟ เป๋นก๋านประกอบขึ้นมา มีหู มีต๋า มีแข้ง มีขา ก็ประกอบขึ้นมาจากธาตุทั้งสี่ ธาตุสี่นี้ได้แก่หยัง ดิน น้ำ ลม ไฟ นี่แหละ ถ้าร่างก๋ายของเฮาบ่มีดิน น้ำ ลม ไฟ ก็บ่สามารถตี้มานั่งอู้กับป้อหมอกศรัทธาได้ หรือป้อหมอกศรัทธาก็บ่สามารถตี้จะฟังตุ๊เจ้าได้ ดิน น้ำ ลม ไฟ นี่ประกอบกั๋นขึ้นมา ป้อหมอกศรัทธา ถ้าวันใดวันนึ่ง ธาตุดิน ธาตุน้ำ ธาตุลม ธาตุไฟนี่มันบ่เสมอกั๋น อย่างวันเนี้ย ถ้าธาตุไฟมันอ่อน เฮาก็หนาว บ่สามารถตี้จะมาฮ่วมงานได้ ถ้ามันหนาว เป๋นเกิดความเจ็บไข้ได้ป่วย เพราะหยัง เพราะธาตุทั้งสี่บ่เสมอกั๋น เหมือนเฮาเอาน้ำ เหมือน เปรียบง่ายๆ ร่างก๋ายเฮานี่แหละ ถ้าว่าธาตุทั้งสี่นี่บ่เสมอกั๋นเนี่ย ก็เกิดความเจ็บไข้ได้ป่วย เนี่ยอย่างเฮามีความเจ็บไข้ได้ป่วย ก็เพราะว่าธาตุสี่ขันธ์ห้าเนี่ยมันบ่เสมอกั๋น มันบ่แน่นอน มันบ่เที่ยง เปิ้นถึงบอกว่ามันเป๋นของบ่เที่ยง สู่กฎพระไตรลักษณ์ กฎพระไตรลักษณ์คือหยัง มีความเกิดขึ้นตั้งอยู่ดับไป เกิดขึ้นตั้งอยู่ดับไป ได้ป้อหมอกศรัทธา เหมือนกับเส้นผมอยู่บนหัวเฮา เส้นผมเนี่ยอยู่บนหัวของเฮา ป้อหมอกศรัทธา เมื่อเฮายังหนุ่มยังน้อย มันก็ดำเงางาม เนี่ย เส้นผมอยู่บนหัวเนี่ย แต่พอเฮามีอายุขึ้นมาแล้ว ผมเส้นดำเนี่ยกลับเป๋นสีขาว เป๋นสีขาวแล้วเป๋นอย่างใด เกิดก๋านร่วงหล่น เนี่ย ร่วงหล่นไป ร่วงหล่นไป จากดำเป๋นขาว จากขาวเป๋นร่วงหล่น อย่างแต่เฮามองบ่หันภัยในวัฏสงสาร ยังหลงว่าเป๋นของสวยของงาม ก็ยังซื้อสีมาย้อมเนี่ย ย้อมไปได้เดือนก็เก๊ามันก็ขึ้นมาหาใหม่ ขาวหาเมาะ อดบ่ได้ซื้อสีมาย้อมผมเนี่ย เป๋นวัฏจักรไปอย่างเงี้ย ทั้งตี้มันเตือนเฮาว่า สังขารร่างก๋ายคนเฮานี้มันแก่แล้วเน่อ เนี่ย ดูเนี่ย ผมหงอกแล้ว เนี่ย มันเตือนเฮา เนื้อหนังมังสัง เมื่อเฮาหนุ่มเฮาน้อย มันก็ยังเต่ง มันก็ยังตึง เฮามีอายุขึ้นมาแล้ว เนื้อหนังมังสังตี้ว่ามันเหี่ยว ตี้ว่ามันเต่งมันตึง มันก็หย่อนก็ยานลงไปต๋ามอายุสังขาร ป้อหมอกศรัทธา เปรียบเหมือนเครื่องยนต์ เครื่องจักรกลทำงาน ป้อหมอกศรัทธา ไปเปรียบอย่างนั้น เปรียบเหมือนรถตี้เฮาใจ๊อะ เปรียบเหมือนรถถีบ เอาหันง่ายดี รถถีบเฮาใจ๊ไปใจ๊ไป เมื่อเฮาซื้อมาใหม่ๆ นี่ โซ่มันหาจับพอดีกับก๋านปั่นน่ะ โซ่มันพอดี แต่ว่าใจ๊ไปใจ๊ไป โซ่มันก็ยานน่ะ โซ่ยานแล้วเป๋นใด ปั่นไปปั่นมา เข้าโค้งหน้อยก็โซ่หลุดละ เนี่ย สังขารร่างก๋ายของคนเฮาก็เหมือนกั๋น ใจ๊ไปใจ๊ไปก็ย่อมมีก๋านเสื่อม มีก๋านชำรุดทรุดโทรม เนี่ย ไปเถิงความแก่ เพราะฉะนั้นเปิ้นเถิงบอกว่า เฮาเนี่ยเกิดมาเนี่ย อยู่ในกฎของพระไตรลักษณ์ เฮาทำวัตรสวดมนต์ พระสงฆ์องค์เจ้าครูบาอาจ๋ารย์เปิ้นก็ปาสวดตึงวันตึงวัน เปื้อหยัง เปื้อเฮารำลึก นึกเถิงความแก่ ความเจ็บ พยาธิ มรณะ ความต๋าย ความพลัดพรากจากของฮักของหวง สิ่งของเหล่านั้น สิ่งเหล่านี้นี่เป๋นความตุ๊กข์ตังนั้น ป้อหมอกศรัทธา ก๋านพลัดพรากจากของฮักของหวงก็ตุ๊กข์ เยียะหื้อตุ๊กข์ใจ๋ ก๋านพลัดพราก ชรา พยาธิ มรณะ ชราเฮามีความแก่เป๋นธรรมดา ใผก็บ่ล่วงป๊นไปได้ แม้แต่ตุ๊เจ้าอู้อยู่นี่ก็บ่สามารถตี้ล่วงป๊นไปได้ในความแก่ ในความชรา สังขารร่างก๋ายวันเวลาหมุนไปหมุนไปเนี่ย หมุนไปหาความต๋ายตังนั้น ป้อออกแม่ออกศรัทธา หมุนไปหาความเสื่อมของร่างก๋าย พยาธิ ความเจ็บไข้ได้ป่วย มีอยู่ในสังขารร่างก๋ายเฮาตลอดเวลา เหมือนกั๋น เหมือนกั๋น สังขารร่างก๋ายนี่เป๋นเรื้อรังของโรค วันนี้เฮาบ่ได้กิ๋นข้าวนะ วันพูกนี่เป๋นโรคกระเพาะละ แสบต๊อง เจ็บต๊อง เนี่ย คืนนี้อากาศเย็น บ่ได้ใส่หมวก บ่ได้ห่มผ้า เป๋นไข้ เป๋นหวัด ขี้มูกนะ ขี้มูกไหล เนี่ย เกิดพยาธิ พยาธิเกิดขึ้นมาในตั๋วของเฮา เพราะอะหยัง เพราะสังขารร่างก๋ายของเฮามันเป๋นอย่างนี้ ถ้าเฮาเข้าใจ๋มัน เมื่อแก่ไปได้เถิงตี้แล้วก็เกิดความมรณะ ความมรณะคือความต๋าย ทุกคนบ่สามารถตี้หลีกป๊นไปได้ นี่เฮาอู้เถิงเรื่องสังขารร่างก๋ายของเฮา ป้อออกแม่ออกศรัทธา ย้อนเข้ามากับก๋านทำบุญสุนตาน ป้อออกแม่ออกศรัทธา ก๋านทำบุญสุนตานของเฮานี่ ก๋านกิ๋นก๋านตานนี่บ่มีใผตี้สามารถทำได้ เฮามีก๋ำลังเฮาก็ทำของเฮาไปเรื่อยๆ ต๋ามก๋ำลังศรัทธาเฮา มีนักเฮาก็ทำนัก มีน้อยเฮาก็ทำน้อย ไปต๋ามก๋ำลังศรัทธาของเฮา เฮาบ่สามารถตี้จะไปทำแข่งกั๋นได้ ถ้าเฮาทำแข่งกั๋นก็เป๋นกิเลสหาเมาะ กิเลสหาเมาะ เป๋นกิเลสความอวดกั๋น ก็บ่ได้บุญหาเมาะ เพราะฉะนั้นเฮาต้องทำต๋ามก๋ำลังศรัทธาของเฮา ป้อออกแม่ออกศรัทธา เหมือนเฮามาฮ่วมฟังเตสน์มหาจ้าดวัดสันทรายเนี่ย เฮาทำต๋ามก๋ำลังศรัทธาเฮา ได้บุญเต๋มเม็ดเต๋มหน่วย มาวันนี้เนี่ย บุญก็ได้ ไส้ก็เต๋ม ป้อออกแม่ออกศรัทธา โฮงทานก็มีกิ๋น น้ำก็มีดื่ม นะ ใผก็ตึงสู้บ่ถอย 13 กั๋นจะนั่งฟังหื้อจ๋นครบหมดน่ะ เนี่ย เพราะมันม่วน เข้ามาสู่ข่วงแก้วอารามแล้ว มันเย็นอกเย็นใจ๋ เนี่ย เป๋นผลบุญ เป๋นกุศลตี้เกิดกับตั๋วเฮา เหมือนตี้บอกไปนั้นว่า เปลี่ยนจาก ถ้าเฮาอยากมีทรัพย์ อยากมีทรัพย์สินเงินทองนัก เรียกว่าโภคทรัพย์ ถ้าเฮาอยากมีโภคทรัพย์นัก เฮาต้องสร้างอริยทรัพย์ สร้างอริยทรัพย์ในจิตในใจ๋ของเฮา นั่นก็คือเฮาต้องทำบุญสุนตาน เมื่อเฮาทำบุญแล้ว เมื่อเฮาทำบุญ บุญกุศลนี่ก็จะส่งผลมาหื้อเฮาเป๋นโภคทรัพย์ เนี่ย มันย้อนกั๋นไปย้อนกั๋นมา ป้อออกแม่ออกศรัทธา บุญกุศลนี่มันเป๋นนี่ ถ้าเฮาทำบุญกุศลนี่ก็ย้อนมาหาตั๋วของเฮา เพราะฉะนั้น ก๋านทำบุญนั้น ก๋านหื้อทานนั้น เปิ้นถึงบอกว่าเป๋นทานอันยิ่งใหญ่ แต่ว่าทานนั้น เฮาต้องฮู้จักหื้อ เหมือนก๋านหว่านกล้าลงในนา ถ้าว่าผืนนามีความอุดมสมบูรณ์ ผืนนาดี ก๋านหว่านกล้านั้นก็เกิดความเจริญงอกงาม ข้าวกล้าในนาก็งาม แต่ถ้าเฮาได้นาบ่ดี เฮาไปหว่านกล้า ข้าวในนาก็ออกบ่ล่อนพ่อนแพ่น ออกปุ้นก่อ เพ่ก่อ ก็เกิดความบ่งาม เปรียบเหมือนกั๋น ก๋านทำบุญ เหมือนเฮาฟังธรรม ตั้งธรรมหลวงเตสน์มหาจ้าดเนี่ย บุญอานิสงส์มันใหญ่หลวง ใหญ่หลวงอย่างใด แม้แต่พระพุทธเจ้าเนี่ย เฮาเตสน์กั๋นมาเป๋น 9 กัณฑ์ 10 กัณฑ์เนี่ย เฮาจะหันได้ว่า พระเวสสันดร เสวยพระจาติเป๋นพระเวสสันดร ตานตึงลูก ตานตึงจ๊าง ใผมาขอเมียก็ตานเมียแหม พระเวสสันดร ต้านหื้อทานแต๊ ถ้าว่าบ่มีใผมาห้ามไว้เนี่ย ตานหมด มีหยังก็ยกตานหมด เปื้อหยัง เปื้อตี้จะได้บำเพ็ญบารมีนั้นหื้อเถิงตี้สุด เนี่ย ก๋านสร้างทานนั้นเป๋นสิ่งตี้ยิ่งใหญ่ เพราะฉะนั้นป้อออกแม่ออกศรัทธา เฮาทำบุญกุศลเนี่ย ก็หวังเอาบุญกับตั๋วกับต๋นของเฮา เอาไว้กับต๋นกับตั๋วของเฮา เพราะฉะนั้น เฮามาปะกั๋น เฮามาอู้กั๋น เฮามาได้ยินได้ฟังกั๋น นี่ก็เป๋นบุญ บ่ฮู้ว่าใผอยู่ตี้ไหนตางใด สุดท้ายเฮาก็มาปะจุดเดียวกั๋น ก็คือวัดสันทรายจัดงานตั้งธรรมหลวง เฮาบ่เกยอู้กั๋น เฮาบ่ได้เป๋นปี้เป๋นน้องกั๋น แต่วันนี้เฮามาได้ยินได้ฟังได้มาฮ่วมงานกั๋น ล้วนแต่เป๋นปี้น้องกั๋นหมด เป๋นสายธรรมเดียวกั๋นหมด เนี่ย มันเป๋นความอัศจรรย์ของบุญกุศล เพราะฉะนั้น บุญกุศลเนี่ย ถ้าเฮาทำในตางดี มันก็จะดึงดูดเข้าหากั๋น เหมือนแม่เหล็ก เหมือนแม่เหล็ก ป้อออกแม่ออกศรัทธา แม่เหล็กเนี่ย ถ้ามันขั้วเดียวกั๋น มันก็ดูดเข้าหากั๋น ถ้ามันคนละขั้วมันบ่เข้ากั๋น ก็ผลักออกไป เหมือนกั๋น เฮามาทำบุญกิ๋นตานนี่ก็เหมือนกั๋น เฮาใฝ่ในตางบุญเหมือนกั๋น มันจึง ผลแรงบุญนี่มันจึงผลักมา ผลักเข้ามาหื้อตั๋วของเฮาเนี่ยไม่มาปะกั๋น เหมือนป้อออกแม่ออกศรัทธาฟังสถานีวิทยุเนี่ย ได้ยินเสียงเนี่ย เฮาบ่ฮู้จักกั๋น แต่เฮามาเมาเสียงตุ๊เจ้านะ มาเมาเสียงตุ๊เจ้า โอ้ ตุ๊เจ้าต๋นนี้อู้ดีแต๊ดีว่า อู้ตังเมื่อแต่เจ๊าอะ อู้เรื่องธรรมะ โอ้ มันม่วนอกม่วนใจ๋เนี่ย บางคนมันถูกจริต มันเกิดความม่วนอกม่วนใจ๋ เนี่ย จากตี้เฮาบ่ฮู้จักกั๋น เฮาก็เป๋นมิตรกั๋นได้ เป๋นมิตรจากก๋านตี้ได้ยินได้ฟัง เนี่ย เปิ้นถึงบอกว่าบุญมันเกิดได้ทุกขณะ ป้อออกแม่ออกศรัทธา เอาละ เฮามาอู้กั๋นกั๋นนัก รอพระนักเตสน์ค้างนำสามกั๋น ต๋อนนี้บ่ฮู้ว่านักเตสน์บ่ฮู้ว่าเถิงไหนล่ะ อ๋อ ต๋อนนี้กัณฑ์สักกติมาเถิงแล้ว กัณฑ์สักกติมาเถิงแล้ว ออกแม่ออกศรัทธา ต่อไปก็จะได้อาราธนาธรรม กัณฑ์สักกติเป๋นลำดับต่อไป บัดนี้องค์เตสน์ ท่านอาจ๋ารย์พระธีทเนศ จิรวัฒนเมธี สำนักวัดช้างเคี่ยน ต๋ำบลจ๊างเผือก อำเภอเมือง จังหวัดเจียงใหม่ กัณฑ์สักกตินี่ผดับผดาไปด้วยคาถา 36 พระคาถา กัณฑ์สักกติ ใผเกิดปี๋หมูขึ้นมาเน่อ หมู ปี๋หมู หมูอูดๆ น่ะ ใผเกิดปี๋หมูขึ้นมาเน่อ ใผเกิดปี๋หมูขึ้นมาก่อน จะได้เตสน์ กราบนิมนต์เน่อ ขึ้น ป้อออกแม่ออกศรัทธาเฮา อี่ป้ออี่แม่ตี้อยู่ตางบ้าน ก็เตรียมน้ำหยาดหมายตานไว้ตวย กัณฑ์สักกติ ปี๋หมู ปี๋กุล คนเมืองเฮาฮ้องว่าปี๋ไก๊ หรือว่าปี๋จ๊าง โอ้ ป้อออกแม่ออกศรัทธา กว่าจะได้ย้างอู้นะ ใค่หื้อมาแต่เจ๊าละนักเตสน์นี่นะ โอ้ เนี่ย ปากก็แห้งหมดอะ บ่ได้กิ๋นหยังอะ วันค่ำอะ อู้อะ เนี่ย อู้หื้อคนติดนี่นะ อู้ยากนะ ป้อออกแม่ออกศรัทธา เนี่ย อู้ผ่านวิทยุเนี่ย พอเปิ้นตวยมานะ ตวยวิทยุมาน่ะ มาเต๋มวัดน่ะ ได้ยินผ่านวิทยุ ก็เลยมา ใค่มาหันตั๋วแต๊นะ มันจะเป๋นตั๋วอย่างใด จะต่ำ จะสูง จะขาว จะดำ บ่ฮู้อะ เนี่ย เปิ้นตวยวิทยุมาฟัง เพราะฉะนั้น อันนี้แหละก็เป๋นส่วนนึ่งในก๋านเผยแผ่พระพุทธศาสนาของเฮา ป้อออกแม่ออกศรัทธา พร้อมแล้วเนาะ พร้อมแล้วก็ศรัทธาเฮาเงียบเน่อ โอ้ บ่าเดี่ยวนี้มันตึงอย่างนกเอี้ยงเข้าฮางเนี่ย เจ้าแจ้ว เจ้าแจ้ว เจ้าแจ้วอะ ยั้งเหียก่อน ตุ๊เจ้ามาละ อายหื้อตุ๊เจ้านะ เฮาฝึกแล้วลูก บอกละ ตุ๊เจ้าเปิ้นนั่งผ่อ โอ้ เดียดเช้าลูกอะ เพราะฉะนั้นเฮาได้เริ่มเตสน์กัณฑ์สักกติ 36 พระคาถา เปื้อบ่หื้อเป๋นก๋านเสียเวลา จะได้อาราธนาธรรมกัณฑ์สักกติ วันนี้วันค่ำนะ กะเดี๋ยวจะถอดคามละ จะอาราธนากัณฑ์สุดท้ายละ เสียงน้อยนี่นะ เอาเรื่องนั้นมาเนาะ เดี๋ยวเน่อ ป้อออกแม่ออกศรัทธา เดี๋ยวจะได้อาราธนาธรรมกัณฑ์สักกติเป๋นลำดับต่อไป เกิดปี๋หมูขึ้นมาเน่อ เกิดปี๋หมูขึ้นมา สา คติ กา รุ่งเรืองไร้ รังสีใส บ่เศร้า ปางเมื่อหกตา เจ้าก็มาเต้า กองกา ในหิมวันป่าไม้ สลบเต้าตี้ใก้ พระปัณณศาลา ขุนอินตาก็มาฮอด ตี้นั่งก็หื้อฝนหาแก้วหลั่งลงมา ในหิมวาป่าไม้ ตกเต้าราชนาไทย ได้สเต จื้นขึ้นมา ตี้นั้น พญาศรีสัญชัยเจ้าต๋นป้อก็นิมนต์ ลูกแก้วหน่อเมือง ศรีบุญเรือง วิสันตะละลาด ก็ออกปากเจียรนะ จ๋า ว่าตี้ป้อพญา นิมนต์เข้าเมืองเสวยราชย์เป๋นเจ้าอาวาส เมืองศรี เป๋ แม่นป้อพญาว่าดี ก็กั๋วสีปีว่าฮ้าย ดังอั้น ขอป้อพญาเอาลี้ป๋น กลับเมืองเสวยราชย์เต้า ก็หากอยู่ต๋ามเวลา เมื่อนั้น พญาศรีสัญชัยก็นิมนต์ แถมเหล้าสามลูกเก้าหัว สองหัว ส่วนว่าหน่อต้นสะปนสะเลลูกแก้ว ก็ฮับนิมนต์แล้วก็จิ่งคืนสู่เมืองก็มีวันแลนา ธัมมัง ธัมมัง อนุกัมปิมัง ปัจจัง อาราธนัง กะโรมา นะ โต ปัง ลา ศรัทธาจงฟัง ลา เต ได้ปากั๋นมานั่งฟังธรรมมหาจาติ เวสสันดรจาดก ปิเน จงอดสาลาวหอฟัง ไปอัญเจิญเตวดาเจ้า จงตนตอง ไปบน พ้นอากาศกว้าง ไปใต้ล่างนั้นเถิง พระแม่เจ้าธรณี เตวดาเจ้า อันฮักษาบ้านเมือง เมืองไฟ ให้นากามเขตเสี้ยงจุติ ฮักษา ยังวัดสันทรายหนองแก้ว หางดงเจียงใหม่ ปฏินิจุตน ตน เตวดาเจ้าอันฮักษาต๋นตั๋ว เจ้าภาพ เจ้าศรัทธากัณฑ์เตศน์ ประธานอำนวยก๋านจัดงาน เตวดาอันฮักษา สำนักเจ้านานคุณคำสันปตัน เตวดาอันฮักษาคุ้มขวังเสี ขอจงมาฮ่วมฟังธรรม สี่เพ็งเนื้อตานข้าวใหม่ ก็ได้มาจุจอดโฮมทอง อันเป๋นคันลองฮีตฮอยปี้น้องล้านนาไทยเน่อเจ้า จ้วยกั๋นอนุรักษ์ฮักษาประเพณีอันดีงามนี้นั้น จักได้เป๋นมหาผลาอานิสงส์ดีงาม ในธรรมสักติกั๋นนี้ เป๋นธรรมสืบจะต๋าปี๋เกิด ผู้ตี้เกิดปี๋กุนปี๋หมู่ ผะดับผะดาพระคาถาว่าได้ 36 พระคาถา ส ศรัทธา ผู้ใดได้ปู๋จาก็จักได้มีพละก๋ำลัง มีแฮงขึ้นมาบ่น้อย ดูจัดดังเหมือนก๋ำลังของจ๊าง สานไปก้าแน่นา จุ่งก้อยตั้งใจ๋ฟังไปแลนา นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ จา เล กุมาโร ปิ มุญจะ ลินทาสารา ติเล ขันตะวะรัง นิวาสะเปตวา จุนทะสะระทาสะหัสสะเน อังคาตะมะกาปิ โมคาเนวะ ทาเปตวา ตัสสะมิง ปะเตเส สิงหัมพะยัง คาติปิ รักขาเตสุ หะรังคัง สุสังวะเต ลำดับธรรม มาเตสนามาส่วนว่าเจ้าจะเลสะเล หนุ่มเนาอันเป๋นเจ้านำปน เข้าสู่ไพรสนป่ากว้าง จึงหื้อตั้งทันที คังมุญจะลินทาสาราสัมปัตตา เครื่องพร้อมหน้าหนุ่มน้อมดุงงามเมื่อยาม ลอดยังฝั่งไหว้หน้าลูกเจ้าฟ้า ห่างแต่งมากวนรถตังมวล มี 14,000 เล่ม ก็หื้อใบหน้าเฉพาะซึ่งมักกา หื้อคนฮักษาอยู่บ่ขาด เปื้อป้องกั๋นเหนือร้ายราชสีห์สิงห์ ฝูงกระทิงและจ๊างเสือโคร่ง อาจกิ๋นคนบ่หื้อกระตำร้ายแก่รีบปนมวลหมู่ หื้อคนนำเขาได้อยู่สุขสบาย อันว่าเสียงแห่งรีบปนตังหลายเกิดก้องนั้น ทั่วต๊องหิมพานต์แผ่นดิน ต้านจักแอ่นเป๋นต้นว่า จ๊างลอนแสนสาระเขียนละตั๋วนาแลกนาเวียนสอนยาก ตังมามะเนกากอันคำสองมือกำหิแห่นจ๊างแก้วแก่นสงคำ พ้นไหลต่ำจุจอดบังปองกอดกำแอมกูบละแองแอมห้อยบ่าล้องสะสวาจุคนนำ จังมาสนปันไป คะคืดเสียงรถนั้น อะอืดตั๋วดงเลฝุ่นผงตุเลมืดกุ้ม อากาศหนาว หนอปา บนจอดตุงโซนนำ หลายสำมีพร้อมพร่ำหลายสีก็มีหั้นแล เมื่อนั้นพระมหาสัตว์เจ้าได้ยินเสียงกื่นเก๊ารีบปนฝูงหมู่คนโห่ร้องเสียงสนั่นก้องเต็มไพร่ เจ้าตกใจ๋เหลือหลาก กึ๊ดว่าข้าศึกมากเหลือหลาย ได้ฆ่าต๋ายเสียแล้วยังต๋นแก้วศรีสญชัย แล้วพร้อมใจ๋กั๋นตังหมู่ ปากั๋นเข้าสู่ศาลาเปื้อจักฆ่า สองลาปี้น้องในแห่งห้องดงลี พระราศีเวสสันตราราช จึงจวนปรางอังคณาสลงลาว ขึ้นสู่จอมเขาสูงใหญ่ สองเจ้าก้อยไต่ละบนละดอยนาแล้ว จวนนางมาตี้เล็งผ่อลิปน พระเจ้าป้อแห่งต๋นก็มีแล ส่วนพระเวสสันตราราชาได้ยินเสียงโยธาทึบแถบร้องไห้แหบกังวล มีตั๋วต๋นอันสั่นร้องไห้ปันกวาดต๋าย เหตุว่าตั๋วเตียวดายไร้หมู่ไห้สะสู่จันจากั๋น บางพญาจะแจ้วว่า ดูรานังแก้วราชมาตี้ผู้ทรงสมดีล้ำเลิศ หันว่าเสียงเกิดก้องโกลานี้ปนหนาหนาเนิด ปูนดิ้งงืดดีกั๋ว ฝุ่นผงมัวมืดฟ้า ตังคนจังมาหลังกั๋นมา บ่อาจกณนานับได้ เหมือนดังป่าไม้จักเกื่อนจักปาง จอดตุงยังใหญ่ยืนส่องเต๋มจุห้อง หิมปานมิกาสังกะเนโลตกา ดูรานังลุงคันเจ้าปี้เฮาตังสองนี้ เหมือนเนื้อได้ดง อันต้านประจงใจ๋จอดหื้อม้อยมอดบ้านล้านนา ล้อมกั๋นมาตุ๊กจ้องเปื้อตกป่องฮูคุม แล้วก็ลุมกั๋นแต่งด้วยหอกเตียนกาฟันด้วยพร้าเตียงคม เน่อจีวิตจมม้อยมอด บ่หื้อรอดตังต๋าย เจ้าเมืองตังหลายป้องกาตำโต้ษเขาคิ้วโขดว่าเฮาบ่ดี ขับส่งเฮานี้มาอยู่ป่านัง ก็แอ่วล่าแสวงหายังพลาลูกไม้ กันแม่เล็บได้ก็ปามาเลี้ยงสองลาตังกู้ กู้ปี๋นี้อยู่สำบาย กู้ตี้นี้ก็หากำลังบ่ได้แถม อดไร้หมู่โยธา บัดนี้นาสองลาปี้น้อง จักถูกต้องอันตราย จักขาดใจ๋ต๋ายในป่า บ่ลำว่าจักได้ขึ้นเมืองจะแล ส่วนนางราชบัดเตได้ยินฤๅษีกล่าวดังอั้น นางก็เล็งตี้สันหมู่เสนาลิปนโยธามีบ่น้อย ใหญ่เป๋นถอยดงงาม นางก็ฮู้ความว่าเสนาต๋นแต่ก่อนจักเล้าโลม พระหม่อมจอมหัวบ่หื้อตกใจ๋กั๋ว สะดุ้งจิตแตกฟุ้งเวทนา จึงกล่าวว่า ข้าแด่พระเหนือหัวจอมไตรเจ้า อย่าได้สะหลังในบารมีต๋นเจ้า ตรัสสอยสีสัพพัญญูญาณ บ่พรากจักนำ สัตว์ข้ามป๊นออกสงสารเสียแล้ว เข้าสู่เวียงแก้วนิรปาน ข้าศึกได้เป๋นมารร้าย ก็จักกั๋นไปปารมีจะแล พระมหาสันตะฤๅษี ฟังนางมัตติกล่าวแก่เจ้า ก็ว่ากำนั้นมีแต๊บ่ผิดมวล จึงจวนนางขึ้นสู่ตี้บรรณศาลา หื้อหาตัญญาหื้อมันเตี้ยงบ่คอนนับ ยังเก่งคำก็มีวันนั้นแล เมื่อนั้นพระผู้บานสนใจ๋ผันแผ้ว ก็จากับโดยนางแก้วราชผุสดี ว่ากูปี้จักผันไพเข้าไปก่อน เมื่อเจ้าผ่อนตวยไป ส่วนหลานฮักนงไว้ ตังกูก้อยเข้าสู่ไปหลัง จึงรีบไพผันเข้าสู่ยังตี้อยู่พระเวสสันตะฤๅษีแล้ว หื้อยศมีดังเก่า เป๋นเต้าเล่าปอสองมหาสัตโต พระมหาสัตว์เจ้ากับนางหน่อเนาราชมัดเหล้ำเฟืองเด กึ๊ดลอดว่าป้อเจ้ายอดสนใจ๋จักกาไกมาสู่ในแก้วกุศลา อันพระปิตาเตราช ยัวระยะเตียวมา ก็ยกมือไหว้สาแต๊ปัตตา จึงเจียงจ๋าต่อเสียงหวานว่า ข้าแด่พระผู้บานเจ้า ข้อยข้าน้อยจื้อมัตติตะลังเกสี หมวดเก้า ขอไหว้ตี๋นป้อเจ้าจอบต๋ามกองพระตังสอง น้ำต๋านองไหลต่อโลก ฮักป้อสิแน่หา ต๋นแก้ว ป้อพญาจักหาราสไลเซิงลูกเต้า ว่าดูราเจ้าตังสองปี้น้อง เจ้ายังบ่โศกเศร้าอันใด บ่มีภัยอันใดอาพาธ บ่มีพยาธิอันใดจะลือ ข้าแต่ป้อเป๋นเจ้า เผื่อข้าลูกเต้ามีกำผาถนาใค่ได้ คือไม้ไต้แก่โลกา มีผญาอันอู้ยิ่งอู้จุสิ่งในธรรม ข้ากระตำเจ้าจะเลและกัณหา หื้อเป๋นปารมีบ่แผกแลกเอาผญาสัพพัญญู ลูกข้านั้นเป๋นใสสืบเจื้อ เป๋นตี้เอื้อเฟื้อใจ๋เติม บ่ได้เถิงปุทธาภิเษกอภิเษกราชธรรมปาลานำกว่าตี้แล้วดำจ๋ำไปตี้หลังใสจ๋ำแล เหมือนดังจายน้อยแกว่นตี้งัวนั้นจา ข้าแต่ป้อพญาเป๋นเจ้า ยังฮู้ลูกเต้ารอดเมืองใด ส่องใส่ใจ๋ตังกู้ ภิว่าปอฮู้ข่าวส่องเส จุ่งเอาข่าวสารนี้มาเล่าหื้อได้ ฮู้ลูกเต้าสัพพะนั้นแด่เต๊อะ เมื่อนั้นเต๊าบรมสนใจ๋จักไขข่าวสารหื้อแจ้ง พระจึงแสดงกล่าวว่า ดูราลูกฮักแก่ป้อ อันว่าลูกน้อยดอสองเครือพราหมณ์นำเมือรอดแล้ว หลานปูกแก้วเถิงเมืองป้อ บอกหื้อเครื่องใจ๋เจ้าลวดไถ่ลูกเต้าออกเป๋นไทยของอันใหญ่บ่น้อยนะ หันละลอยนาไทยกุลมานธรรมดังเจ้าสั่งไว้ บัดนี้ป้อก็ได้หลานตังสองอันมาจอมหลังกูป้อจันจางเข้าล่อศาลานี้แล ตังสุตวามหาสัตโต พระมหาสัตว์เจ้าได้ฮู้ข่าวนิทานลูกต๋นป๊นเป๋นข้าไหว้หน้าเป๋นไทย มีใจ๋จมจื้นแล้ว ต๋นจักเจียรจากับโดยพญาป้อแห่งต๋นว่า ข้าแต่ป้อพญาเป๋นเจ้า ยศตั๋วเต้า 10 ปี๋ ป้อยังก้อยตี้อยู่บ่ใค่ บ่ได้ละสงละต้องก๋านใด ยังสุขใจ๋ละปอมปรำ บ่ลำบากก๋านใด ส่วนนางสะหลีนงไว้ต๋นแม่ บ่เฒ่าแก่ปานใด ต๋ายังใสไว้ยิ่งงามไว้สิ่งเสมอ ดีจะลือพญาสนใจ๋ต๋นเป๋นเจ้า ก็กล่าวเซิงลูกเต้าสัพพันว่า ดูรา เจ้าลูกฮักแก่ป้อเป๋นเต้าหน่อ 10 ปี๋ ลดยังมีหลายซ้ำ บ่ลูกคร่ำสักอัน จ้างไปสาร ตั๋วใหญ่มาตั๋วใสอันคำ ยังก้อยจ๋ำนำเด็ดวันตี้ หื้อป้อขี่เตียวไปไพร่ไต้ก็สุขมาก เข้าของหากละเจือจน ฝนตกดีบ่จ๊าไพร่ฟ้า อยู่ดีมากนักแล ส่วนนางแก้วราชาผุสดี จึงใจ๋มีกึ๊ดลอดเถิงเต้ายอดตังสามว่า บัดนี้ ควรกูเข้าไปสู่ ลูกแก้วกูแห่งตน แขวดกฎหมายฮู้ดังนี้แล้ว นางแก้วราชผุสดีก็เข้าไปสู่สำนักลูก ก็ยอพนมใส่เกล้า นางก็มีน้ำต๋า แอบหน้าหันลูกกำพร้าถนอม อมต๋า ส่วนลูกแก้วจาเลละกั๋นนา เตียวมามีเด็กน้อย เป๋นปริวารเข้ามาสู่ หาลำต๋นแม่สอง พระนอเจ้า กะโล่นเข้าไปหา ต๋นแม่มาตี แม่ก็มีน้ำต๋าลามา ลา ลามา ลา น้ำต๋าแม่ก็ลาไหล ปันใส่ใจ๋ ขาดเดินปางเมื่อ เต้าหกษัตริย์ได้มาปะปบ จ๋ำหมายขาดเดินตี้หาสรม นอพระเวสสันดร อันว่า หัวใจ๋บ้านผ่องแผ้ว สยบเต้า กองก๋าง สอง จอมธรรมบ่อาจตั้งต๋นอยู่ได้ ก็ฮ้องไห้สยบต๋ายก็มีแลพญา เห็นต๋าในเตพแต๊เต้าไทยเวทเวทนาว่า ควรกูอินตาฮดลองหื้อฝนตกลงแล้วต่อเสนากับตังพญา หน่อเต้าหื้อตั๋วเต้าอาสลมเนรมิตฝน ลงมาสอดสอดเป๋นโบกกระพัดตกลงมาจุเดายังเตพระจุมนุมเต้าขันติยราชหงส์พระองค์ ในเมื่อฝนตกลงถูกต้อง ในแห่งห้องอาสลมอันว่าเต้าขันติยราชตังหกต๋น คือพญาสญชัยต๋นป้อนางลา หน่อปุณสะเดเวสสันตราฤๅษี เจิงเจ้านางหนุ่มเนาแม่มัตเตจะเลสะเลงามแง่นางแก้วแก่กัณหา มาจุมนุมกั๋นในศาลากู่แก้ว แม่อยู่แล้วยามใดก็อันจุเลป้อพญาเจ้าสญชัยติราชพระบาทเต้าบุญเรืองและนางเมืองแม่เจ้า เจิญเสด็จป้องนาถา หน่อเมือง เมืองก็มีน้อย ในยามกาลดังกล่าวมานี้แลนา ฟัง ศรัทธา จงฟัง ได้ บัดนี้ก๋านเตสนาธรรม สักกะเตก็ได้มาปริโยสาน สุดนาสวย อาตมาม่อนน้อย จักได้ขอเลิกลาไป ขอลาพระแก้วเจ้า อันงดงามขาวใส ขอกราบอำลา ต้าน พระอาจ๋ารย์พระครูสังฆรักษ์ ต๋นฮักษาก๋านเจ้าอาวาส มีนามจื้อว่าพระครูสังฆรักษ์ นนทพัฒน์ สิรินทโร ต๋นดีงาม ข่าวสาร อันเป๋น สาธุเจ้าหลวงวัดสันทรายหนองแก้ว แห่งดงตี้นี้ ขอลาพระสงฆ์องค์เณร ว่าขอเลิกลาไป ลาศรัทธาเจ้าภาพ ก็นึกว่าอยู่กับ เป๋นว่าครอบครัวตาย ก็มาเป๋นเจ้าภาพหื้อเฮาดังอั้น เปิ้นอยู่ขว้างสิงห์ หิมจั้งเขียนเป๋นเณร หวังใจ๋ว่าเจ้าภาพจะเป๋นคนหางดงเนินนา อนุโมทนากับเจ้าสำนัก นานคุณคำเม สาย ต้านก็ได้ดากั๋นทำจัดงามมาถวายตานดังอั้น เจ้าสำนักเปิ้นมีจื้อว่า ปี้สันติพงษ์ ปวงคำตื้น เปิ้นก็ได้มาเป๋นเจ้าเก่าเจ้ากั๋นจัดงาน ลาศรัทธา ปี้น้องเจ้าสันทราย และแฟนรายก๋าน ลาต้านผู้ฟังตี้ได้ฟังวิทยุ ฝ่ายหินและดอยสุเตพว่าอั้น หากว่าติดใจ๋ในน้ำเสียงอาตมาภาพเนร ก็ไปแอ่วหาตี้จั้งเขียนในเวียง ในมานั่งเตสนาธรรม จะเมื่อตราเจ้า ยังบ่มีศรัทธาคนใด ลุกเอาแบงค์แดงแบงค์เทามาเติมกั๋นเตสน์ แต่หนอ กำเดียว ป้อเลี้ยงอเนกต๋าย และแม่เลี้ยงเจ้าก็จักมาแถ้งแหม 200 ว่าอั้น เดี๋ยวตังปี้สันติพงษ์ปวงคำตื้อก็จักเติมแหม 200 นั้น ก็จักได้เป๋นก้าน้ำมัน ในศรัทธาคนเฒ่า ตี้นั่งฟังอยู่ตี้นี่ ก็เข้าใจ๋ข้าเจ้า วันนี้ตั้งใจ๋ จะติดประจ๋ำวงแห่เจ้าสิงห์ด้านสัก 300 ว่าอั้น เอ็นดูสละแห่ เป่าแหนแก้มจ๋นปอปูดปอเป่านั้น สละระนาดเอก ก็เก๊งแขนแขน ก็จะหลุดออกจากเบ้าเนินใน ศรัทธาอยู่ตังลุ่มก็เข้าใจ๋ข้าเจ้า ปักต้นสตางค์เต๋มหน้าวิหารเนาะ ในก๋านเตสน์ในนี้ก็ยังเป่าอยู่เน่อเจ้า เดี๋ยวพระอาจ๋ารย์ก๋านเตสน์ต๋นต่อไป เปิ้นก็ถ้าจะมาแล้ว กิ๋นเวลาเปิ้นมาก็เมินนาน 3 ทุ่มกับแหม 20 นาที ก็มากิ๋นเวลาเปิ้นนักปอผ่ามา เอ็นดู เจ้าภาพก๋านเตสน์เปิ้นนั่งเมินกว่าเปิ้น อยากกิ๋นข้าวว่าอั้น แล้วผ่อหน้าศรัทธา ก็เป๋นดีม่วนดีงามนี้นั้น ขนาดพระเสนายังนอนเฝ้าหน้าฮ้าน ตึงบ่หื้อได้ลงธรรมาสน์ ลงบ่ได้เนินนาย มันกดอยู่บนธรรมาสน์นี้นาไซ ไล่ไปไหน มันก็ถ้าจักบ่ไปบ่เน ใส่กาบ เสียงปอบ่มี มันก็ยังบ่ลุกหนีเตื้อ ศรัทธาต้านเจ้า หันไล่ถ้าจะได้เอาน้ำฮ้อนสวาดใส่มันสักกำเด้นานา ฮ้องหื้อลุกจะได้ตึงบ่เตือนนา แม้นว่าศรัทธาเจ้าตังนั้นหลาย มิ่งใจ๋ ตี้ ตี้ได้มาฮ่วมทำบุญเตื้อมกั๋นเต๊เต๊นี้ ขอปันหื้อได้เป๋นเจ้าเงินเจ้าคำ หื้อได้เป๋นมหาเศรษฐี ปานได้มีจิตใจ๋จ้อยบาน บ่เศร้ามั่งมูล ต๋นนาเต้า โตยก๋านจูนคนแลนา สังกะติยาปะปัง เดทิตัง ขิยาสัง วัณณนาวิเศษจา ห้องเหตุยัง สังกัณฑีบ่เศร้า ก๋านรุ่งเรืองไร้ อันผ่านดับผ่านดาไปโดยพระคาถาว่าได้ 36 พระคาถา สืบจะตาผู้ตี้เกิดตี้หมู่เปิ้งตี้กูล ก็บังคมสมเร็จเสด็จ สาธุ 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 จบไปแล้วกั๋นสักกะติ ใจ๊เอาก้าใบเขียวเน่อตานนะ ใบแดงเฮาอย่าเอาหื้อเณรนี่ สถานีวิทยุเปิ้นมาเมื่อเจ๊าอะ บ่ได้สักบาท นี่หนานเอาก้าใบเขียวอะนะ ใบแดงเอาไว้นี่ เนาะ ศรัทธาว่าใด จบไปแล้วป้อหมอกศรัทธา กั๋นสักกะติ เป๋นตี้ละเมาเอาใจ๋ป้อหมอกศรัทธาเน่อ ก็ยินดีอนุโมทนากับป้อหมอกศรัทธาเฮากู้คนกู้ต้าน ตี้ได้มานั่งฟังธรรม แล้วก็อยู่ตี้บ้านฟังผ่านตางสถานีวิทยุ ป้อหมอกศรัทธาปะกั๋นวันค่ำคืนฮุ่ง ก็จะเข้าคืนแล้วเนี่ย 3 ทุ่มเกิ่ง เพราะฉะนั้นยังเหลือแหมสองกั๋น ลำดับต่อไปจะได้เจริญพรเจ้าภาพได้เข้าประเคนกัณฑ์เตสน์ กัณฑ์สักกะติ ผู้ตี้เกิดปี๋หมู 36 พระคาถา ปี๋หมูหรือว่าปี๋ไก๊ เนี่ยละ หมูแต๊ๆ อะ เอาผ่านไปกำเดียวบ่ได้ ใบแดงมันนักแต๊นักว่า ตึงบอกว่าเอาก้าใบซาวไปตาน ใบแดงเอาไว้นี้ เนาะ ผ่อเณรเขาอยากกิ๋นลูกจิ๊นหมูอะน่ะ ได้สักบาทอะ มาตั้งเมื่อแต่เจ๊าละ เฮาบ่ยอมเนาะ เณรเนาะ ก็เดี๋ยวเฮาเอาเสลุงไปเก็บเป๋นก้ารถปิ๊กเนาะ รถถ่ายทอดสดสถานีนะ ลำดับต่อไป เจริญพรโยมอเนก ตาอ้าย คุ้มสิงห์ ขวังสิงห์ เป๋นเจ้าภาพเข้าประเคนกัณฑ์เตสน์ วัตถุไทยธรรมเป๋นลำดับต่อไป เนี่ย ป้อหมอกศรัทธา บ่เล่นก็บ่ม่วนนะ เนาะ ปอได้ใค่หัวก้า ศรัทธาเฮา ป้อหมอกศรัทธาตี้อยู่ตางบ้านเตรียมน้ำหยาดไหมตานเน่อ เฮาจะฮับปอนกัณฑ์สักกะติไปพร้อมกั๋น ณ บัดนี้ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌันตุ สัพเพ ปูเรนตุ สังกัปปา จันโต ปะนะระโส ยะถา มะณิ โจติระโส ยะถา บัดนี้นา หมายมี ปฐมมูลศรัทธา คุณโยมอเนก คุณโยมกรองทอง ตาอ้าย พร้อมกับตังครอบครัว เหล่าบรรดาลูกศิษย์ลูกหา คุ้มสิงห์ ขวังสิงห์ อำเภอเมืองเจียงใหม่ จุผู้จุคน ทัดนานาหมายมี มูลศรัทธาคุณโยมสันติพงษ์ ปวงคำตื้อ พร้อมกับตังบรรดาเหล่าลูกศิษย์ลูกหาสำนักเจ้าปี้หนานขุนคำสันป่าตันหางดง ก็ได้เป๋นเจ้าเก๊าเหง้ามูลศรัทธา พร้อมกับตังมูลศรัทธา คณะศรัทธาวัดสันทราย ตำบลหนองแก๋ว อำเภอหางดง จังหวัดเจียงใหม่ จุใหญ่น้อยจายญิงศรัทธา ตี้ได้ติดต๋ามฮับฟังอยู่ในคลื่น FM สถานีวิทยุพระพุทธศาสนาและจริยธรรม ตังคลื่น 96.0 และคลื่น 103 ว่าสันนี้จุผู้นายคนต่างคน บางคนก็นั่งฟังเสร็จแล้วดังอั้นก็ดี บางคนก่ำลังเปิดฟังอยู่ในตี้นอน ตุ้มผ้าต้วบฟังอยู่ในดังอั้นก็ดี จุผู้นายคนก็ได้มีเอกฉันตาผาโมทย์ จิตใจ๋บ่เศร้าโอยตาน ได้ตกแต่งแป๋งพร้อมน้อมนำมายังโอตนะภิกขาหารัตนัง ได้มีจตุปัจจัย ตายวัตถุ ตานามัย ได้มาถวายเป๋นตาน ฮับฟังพระธรรมเตสนาเนื้อมหาจาเวสสันดรจาดก เนื่องในประเวณีเดือน 4 เป็งเหนือ ตานข้าวจี่ข้าวหลาม ปู๋จาหลัวหิงไฟ พระเจ้าว่าสันนี้แต๊ดีหลี กุศลาภิสันทะถวายถี อันเกิดจากก๋านฮับฟังพระธรรมเตสนา ก็ขอจุ่งหื้อได้ไปปกปักฮักษา หื้อศรัทธาเจ้าตังหลายอยู่ดีมีสุข อยู่หื้อมีใจ๋ ไปหื้อมีโจคมีลาภ ผาแป๊ข้าศึกศัตรู นึกกึ๊ดสิ่งนึ่งสิ่งใด สมดังมโนนัยใฝ่อ้าง อย่าหื้อได้หลงข้องค้าง จุเยื่องจุประก๋าน นั้นจุ่งจักมีจื้อเสียงโด่งดัง ดังไก๋ทั่วโลกแคว้น แดนธรณินปฐพี แดนดังตึงลุ่มฟ้า ดังตึงผึ่งไปลุ่มไปบน ดังตึง 16 จั๊นฟ้า ดังไปตึง 15 จั๊นดิน และขอหื้อจื้อเสียงและผลาอานิสงส์ ผลาอำนาจอันมูลศรัทธาเจ้าพึงสมปรารถนา ในตี้กากาลบัดนี้จะแลดังอั้นก็ดี พลันสำเร็จ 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 จุเยื่องจุประก๋าน นั้นจุ่งจักมี สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสันตุ มา เต ภวัตวันตะราโย สุขี ทีฆายุโก อภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง สาธุ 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 อนุโมทามิ พระธรรมเตสนามีจื้อว่าสักกติ บัดนี้ก็ปริปูรณังไปแล้ว ป้อออกแม่ออกศรัทธา ได้สาระธรรมะข้อไหนพ่อง ฟังธรรมสักกติแล้ว นอนอยู่ตี้บ้านฟัง นั่งอยู่ตี้บ้านฟัง เป๋นจาใดพ่อง ยังเหลือแหมสองกัณฑ์เน่อ ป้อออกแม่ออกศรัทธา สองกัณฑ์สุดท้ายก็ฝนห่าแก้วก็จะตกละ เนี่ย บ่าแตง พริก บ่าเขือเคือเนี่ย อย่าเอาโจ้งไปตางนี้นะ หน้าวิหารเนี่ย ฝนห่าแก้วอะ ป้อออกแม่ออกศรัทธา กัณฑ์สุดท้าย กัณฑ์ละกอน กัณฑ์ละกอนนี้ เฮาจะแจกพืชผักผลไม้หน้าธรรมาสน์นี้เน่อ เอาไว้เป๋นของมงคล เอาไปไว้ประกอบอาหารตี้บ้าน เอาเป๋นเจื๊อ เอาเป๋นของมงคล ไว้กับ กิ๋นเข้าไปเป๋นของมงคลหมดทุกอย่าง 13 กัณฑ์ นั่งหลังคดหลังแข็ง เพราะฉะนั้น เมื่อเตสน์จบครบตึง 13